ވަން، ޓޫ. އެކެއް، ދޭއް، ތިނެއް. ވަން، ވަން، ޓޫ. އެކެއް، ދޭއް، ތިނެއް. ވަން، ޓޫ. ވަން. އޭ ބަލަ ކޮއްކޯއޭ، ކޮއްކޯއޭ، ހީލަބަލަ. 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 ވަން، ޓޫ. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ކުޑަކުދިންގެ ހަވީރު؟ މިހާރު މިވަގުތުން ފެށިގެން މި ފެއްޓުނީ. ހުރިހާ ކުޑަކުދިން އަވަހަށް އެތެރެއަށް ވަދެ ސްޓޯލްތަކަށް ދިޔާމަ ރަނގަޅުވާނެ. އެ ފޯނުން މި ނަގަނީ. ކެމެރާ ލެންސުން މާ ބޮޑީމަ އެއްކަލަ ކުދިންތައް ކުރިމަތި އޮންނައިރު ނާރާ. މި ފޯނު. އޭބަލަ ކޮއްކޯއޭ، ކޮއްކޯއޭ، ހީލަބަލަ. އޭބަލަ ކޮއްކޯއޭ، ކޮއްކޯއޭ، ހީލަބަލަ. އޭބަލަ ކޮއްކޯއޭ، ކޮއްކޯއޭ، ހީލަބަލަ. އޭބަލަ ކޮއްކޯއޭ، ކޮއްކޯއޭ، ހީލަބަލަ. އޭ، ތިން މީހުންގެ އަނެކެތި ނެގީތަ؟ ކޯޗެއްގެ ބޭނުމީ، މެޑަލެއްގެ ބޭނުމީ. ކޯޗެއްގެ ބޭނުމީ، ގަޑިއެއްގެ ބޭނުމީ. އަޅާނާހެން ހިނގާލަން. ހީލުމުގެ ވާސްދޭ، އުފަލާއެކު އައިސްދޭ، ނުރޯށޭ ދެން މަގޭ ދަރިޔާ. ރޭޑިއޯ ފޮނި ހުޅުވޭނެ، ލަވަވެސް އަދި އިވިދާނެ. ހިނގާށޭ ދެން ނަށާލަން ދާން. އޭބަލަ ކޮއްކޯއޭ، ކޮއްކޯއޭ، ހީލަބަލަ. އޭބަލަ ކޮއްކޯއޭ، ކޮއްކޯއޭ، ހީލަބަލަ. އޭބަލަ ކޮއްކޯއޭ، ކޮއްކޯއޭ، ހީލަބަލަ. އޭބަލަ ކޮއްކޯއޭ، އަހަ ކޮއްކޯއޭ، ހީލަބަލަ. އަޅާލައިގެން ހިނގާލަން ދާން. އޭބަލަ ކޮއްކޯއޭ، ކޮއްކޯއޭ، ހީލަބަލަ. އޭބަލަ ކޮއްކޯއޭ، ކޮއްކޯއޭ، ހީލަބަލަ. އޭބަލަ ކޮއްކޯއޭ، ކޮއްކޯއޭ، ހީލަބަލަ. އޭބަލަ ކޮއްކޯއޭ، ކޮއްކޯއޭ، ހީލަބަލަ. އާޔަތު. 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 يا من في قلبك رحمة للناس، يا من نورت قلوبنا بالإسلام، يا حبيبي يا شفيعي يا رسول الله، أمي وأبي. މަގޭރިގެ ބޮޑު ޢީދު 1445 ކުލަގަދަކޮށް ފާހަގަކުރުމަށްޓަކާ މިއަދު ކުރިއަށް މިދަނީ ކުޑަކުދިން ހަވީރު. ފުދޭވަރަކަށް ގިނަ އަދަދެއް ކުޑަކުދިން މި ސަރަހައްދަށް ޖަމާވެފައިވޭ. ގޭގެ ނާސި ތިބި ކުދިންނަށް އަޅުގަނޑު ދައުވަތު މި އަރުވަނީ. ވީ އެންމެ އަވަހަކަށް އަންނާށޭ. ހުޅަނގު އިރުމަތީ ބަނދަރުގަ މިއޮތީ ކުޑަކުދިން ހަވީރު. ވޮލީ ސްޓޯލުގަ އެބަހުރި ވޯޓަރ ސްލައިޑް، އެކި އެކި ބައިވަރު ސްޓޯލްތައް މިތާގަ އެބަހުރި. އެގޮތުން ޑޭލައިޓްގެ ސްޓޯލެއް، ރަށު ކައުންސިލް އިދާރާގެ ސްޓޯލެއް، އަތޮޅު ކައުންސިލް އިދާރާގެ ސްޓޯލެއް، އަނީ ބެންކް އޮފް މޯލްޑިވްސް، ފެނަކަ، ޔޫތު ސެންޓަރު، އަދި ކޯޓު ކޮމްބިނޭޝަން ކޮށް އެންމެން އެކީ އެއް ސްޓޯލު، އަދި ޒުވާނުންގެ ހާއްސަ ސްޓޯލަކާ ފާފް އަތޮޅު ހޮސްޕިޓަލްގެ ސްޓޯލެއް މިތާގަ އެބަހުރި. އެހެންވީމަ ހުރިހާ ބޭފުޅުންނަށްވެސް އަޅުގަނޑުމެން ގޮވާލަނީ، ދަންނަވަނީ އަވަހަށް އަންނާށޭ. ގޭގަ ތިބި ހުރިހާ ކުދިންވެސް މިތަނަށް ޒިޔާރަތް ކޮށްލާށޭ، ކުޅިވަރުކޮށް މަޖާކޮށްލާ. އަޅުގަނޑުމެން ލައިވް މި މެދުކަނޑާލަނީ ތިޔަ އެންމެ ބޭފުޅުންނަށް މިރޭގަ އޮންނަ، މިތާގަ އޮންނަ ހަރަކާތަށް ދައުވަތު އަރުވަމުން ވަކިވެދާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.